거의 다 보일 때쯤이었어. 무서운 소리와 함께 뜨거운 불길이 왕자의 길을 막았어. 네가 바로 성을 지키는 괴물이구나! 커다란 괴물은 뜨거운 불길을 왕자에게 뿜어냈어. 왕자는 커다란 방패로 뜨거운 불을 막았지. 하지만 왕자는 무시무시한 괴물보다는 힘이 약했어. 왕자는 괴물의 뜨거운 불 때문에 자꾸만 뒷걸음질을 했단다. 그동안 괴물은 왕자의 창에 한 번도 찔리지 않았어. 괴물은 왕자한테 정말 뜨거운 불을 계속 뿜어냈거든. 아무리 뜨거운 불을 내뿜어도 날 막을 순 없어! 왕자는 커다란 방패로 온몸을 막고 창을 앞으로 쭉 뻗은 채 불길 속으로 뛰어들어갔어. 아무리 뜨거운 불을 내뿜어도 날 막을 수는 없어! 얼마 가지 않아 왕자의 창에 무엇인가가 딱 부딪히는 느낌이 들었어. 왕자는 더 힘껏 창을 내리쳤지. 얼마나 세게 얼마나 오래 창과 방패를 휘둘렀는지 몰라. 얼마 후 괴물은 뜨거운 불은커녕 뜨거운 바람도 뿜어내지 못하고 크게 비명을 지르며 쿵 하고 쓰러졌단다. 그러자 이상한 일이 벌어졌어. 빽빽하게 막고 있던 가시덤불이 저절로 열리면서 왕자에게 길을 만들어주는 거야. 100년의 시간이 지나고 성을 지키던 무시무시한 괴물마저 쓰러지자 그동안 저주에 쌓여있던 성의 저주가 풀리면서 가시나무 길이 열린 거였어. 왕자가 들어선 성 안은 모든 것이 죽은 듯 잠들어 있었어. 성을 지키는 병사도 왕과 왕비도 마찬가지였지. 이럴 수가. 모든 것이 잠들어 있다니. 공주는 어디 있을까? 왕자는 공주를 찾아 탑 꼭대기로 올라갔어. 이런 곳에 다락방이 있다니. 다락방 안에는 아름다운 공주가 반드시 누운 채 잠들어 있었어. 이렇게 아름다운 공주가 마법에 걸려 있다니. 왕자는 자신도 모르게 공주의 뺨에 입을 맞추었어. 그 순간 잠들어 있던 공주가 살며시 눈을 떴어. 공주가 깨어나자 왕과 왕비는 물론 꽃과 나뭇가지, 성 안의 모든 생명이 잠에서 깨어나기 시작했어. 왕과 왕비는 왕자에게 감사 인사를 했어. 용감한 왕자여, 그대가 공주의 저주를 풀어주었구려. 고마워요, 왕자. 그대가 이렇게 우리를 깨우게 된 것도 모두 운명인 것 같아요. 오, 왕비. 나도 그렇게 생각하고 있어. 왕자여, 운명의 뜻을 따라 우리 소중한 공주와 결혼하지 않겠어? 저도 영광입니다. 아름다운 공주님만 좋다면 결혼해서 행복하게 살겠습니다. 저도 좋아요, 왕자님. 잠자는 공주를 깨운 왕자와 공주의 결혼 소식은 순식간에 온 나라에 퍼졌어. 백성들은 모두 소리 높여 왕자님과 공주님의 결혼을 축하했지. 공주님과 함께 잠에 들었던 착한 요정들도 다시 잠에서 깨어났어. 요정들 역시 두 사람의 결혼을 축복해 주었단다. 잠자는 숲속의 공주와 왕자님은 많은 사람들의 축복 속에서 행복하게 오래오래 살았단다.